그날 그는 평소처럼 묘를 돌보러 산을 올랐다. 하지만 그날 이후 그의 인생은 완전히 바뀌었다. 묘비 위에 맺힌 이슬 한 방울이 햇빛을 받아 반짝이던 그 순간 그는 알 수 없는 기운을 느꼈다. 그리고 그날 밤 죽은 할아버지가 꿈에 나타났다. 이 땅이 널 지켜줄 거야. 짧은 한마디였다. 다음 날 아침 그의 주머니 속엔 어디서도 본 적 없는 낡은 동전 하나가 있었다. 그 동전 하나로 시작된 이야기, 기적처럼 펼쳐진 인생의 전환점. 그는 오늘도 그 산길을 오른다. 묘를 돌보던 손자, 그에게 찾아온 기적의 기록이다. 그날도 그는 산을 올랐다. 새벽의 공기는 서늘했고 숨을 내쉴 때마다 하얀 입김이 피어올랐다. 안개가 산허리를 감싸고 젖은 흙 냄새가 발끝에서부터 올라왔다. 새들이 아직 잠에서 덜 깬 듯 조용했다. 세상이 잠시 멈춘 듯 아무 소리도 나지 않았다. 그는 천천히 숨을 내쉬며 걸었다. 손에는 낡은 괭이가 들려 있었고 어깨에는 작은 삽이 걸려 있었다. 묘를 손질하러 가는 길이었다. 그의 하루는 언제나 이 길에서 시작됐다. 나뭇잎 위에 이슬이 햇빛을 받지 못한 채 반짝였다. 그는 길가에 쌓인 낙엽을 밟으며 조용히 걸었다. 발끝에 밟히는 낙엽의 소리가 유일한 동행처럼 들렸다. 그는 그 소리를 좋아했다. 그 소리는 외롭지 않은 고요였다. 사람들은 이 산길을 피했다. 젊은 사람이 왜 매일 산으로 가? 묘지 근처에서 사는 게 불길하지 않나? 그런 말들이 마을에 자주 흘러나왔다. 하지만 그는 신경 쓰지 않았다. 이곳에선 세상의 소음이 멈췄고 자신의 마음소리만 또렷하게 들렸기 때문이다. 묘비는 변함없이 그 자리에 있었다. 이슬이 맺힌 돌 위로 햇빛이 비치자 그 표면이 유리처럼 빛났다. 그는 손수건을 꺼내 묘비를 닦았다. 손끝이 글자를 따라갔다. 조부 김태수? 그는 그 이름을 읽으며 미소를 지었다. 할아버지, 저 왔어요. 그는 낮은 목소리로 말했다. 바람이 불지 않아 그의 목소리가 산속에 길게 남았다. 그러자 묘 앞의 풀잎이 살짝 흔들렸다. 그는 그 바람이 대답 같다고 생각했다. 그는 무릎을 꿇고 잡초를 뽑기 시작했다. 손끝에 차가운 이슬이 맺혔다. 풀을 뽑을 때마다 흙 냄새가 진하게 올라왔다. 그 냄새가 이상하게 위로처럼 느껴졌다. 도시에서는 한 번도 맡아본 적 없는 냄새였다. 그는 예전의 자신을 떠올렸다. 정장을 입고 구두를 신고 사람들 속을 바쁘게 뛰어다니던 시절. 매일이 경쟁이었다. 누군가보다 앞서야 했고, 더 벌어야 했고, 더 잘 보여야 했다. 하지만 그런 날들이 이어질수록 그의 마음은 점점 말라갔다. 회사에서 마지막 프로젝트가 실패했을 때 그는 모든 걸 잃었다. 동료는 등을 돌렸고 상사는 차갑게 말했다. 넌 더 이상 쓸모가 없어. 그 말이 그의 가슴을 깊게 파고들었다. 그는 대꾸하지 못했다. 그저 아무 말 없이 자리를 떠났다. 그날 밤 그는 작은 방에 홀로 앉아 있었다. 형광등 불빛이 희미했고 창문 밖에는 빗방울이 떨어졌다. 그는 고개를 숙였다. 나는 도대체 어디서부터 잘못된 걸까? 그때 머릿속에 오래된 기억 하나가 떠올랐다. 어릴 적 여름날 할아버지와 함께 올랐던 산길. 무거운 배낭을 메고 투덜대던 그에게 할아버지는 웃으며 말했다.
힘들어도 괜찮다. 길이 널 만들고 산이 널 다듬는다. 그는 그 말을 잊고 살았다. 하지만 그날 그 문장이 다시 떠올랐다. 그는 다음날 짐을 쌌다. 비싼 옷도 회사 노트북도 다 버리고 가벼운 가방 하나만 들고 떠났다. 도시를 떠날 때 창문 밖 풍경이 빠르게 뒤로 흘렀다. 그는 그걸 보며 속으로 중얼거렸다. 이젠 다시 천천히 살고 싶다. 버스는 오래 달렸다. 창밖엔 농가 밭이 번갈아 스쳤고 산이 점점 가까워졌다. 공기가 달랐다. 도시의 먼지 대신 풀냄새와 흙냄새가 스며들었다. 그 냄새가 낯설었지만 이상하게 눈물이 났다. 그는 산 아래 작은 오두막을 빌렸다. 그곳에서 처음으로 밤하늘의 별을 보았다. 도시에서는 전깃불에 가려 한 번도 본 적 없는 하늘이었다. 별빛이 산을 비추고 그는 그 빛 아래에서 오래도록 앉아 있었다. 그날 이후로 그는 매일 산을 올랐다. 묘비를 닦고 흙을 다지고 풀을 뽑았다. 비 오는 날에도 눈 오는 날에도 누가 시키지 않았지만 그는 스스로 그렇게 했다. 어느 날 묘 옆에 들꽃이 피어 있었다. 누가 심은 것도 아니었다. 그는 그 꽃을 보며 웃었다. 할아버지, 봐요. 이 땅이 살아있네요. 그 말이 산속에 스며들었다. 계절은 3번 바뀌었다. 봄의 냄새, 여름의 풀벌레 소리, 가을의 낙엽, 겨울의 하얀 숨결. 그는 그 모든 변화를 곁에서 느꼈다. 그것이 그에게는 기적 같았다. 사람들은 여전히 수군거렸다. 도시로 돌아가면 돈도 벌 텐데. 그렇게 살아서 뭐가 남겠어. 그는 웃으며 대답했다. 남는 게 있죠. 마음이요. 그는 점점 변하고 있었다. 세상에 맞추던 사람이 이젠 세상에 묻히지 않게 되었다. 그는 더 이상 자신을 증명할 필요가 없었다. 그날 오후 그는 묘비 앞에 앉아 하늘을 바라봤다. 바람이 나뭇잎을 흔들고 햇살이 흩어졌다. 그는 조용히 중얼거렸다. 할아버지, 이제야 조금 알겠어요. 삶은 견디는 게 아니라 흘러가는 거였네요. 바람이 불어왔다. 묘비 앞에 풀잎이 살짝 흔들렸다. 그는 그 바람 속에서 할아버지의 목소리를 들은 듯 했다. 인생은 흙이야. 밟히고 더럽혀져도 결국 다시 피어나지. 그는 눈을 감았다. 그 말이 오래도록 가슴에 남았다. 그리고 천천히 일어나 묘비에 손을 얹었다. 그 말, 이제는 조금 알 것 같아요. 그날 밤 그는 오두막으로 돌아왔다. 작은 벽난로에 불을 붙였다. 불꽃이 타오르며 벽을 물들였다. 그는 낡은 찻잔에 물을 붓고 조용히 김이 오르는 걸 바라봤다. 불꽃이 일렁이는 빛 속에서 그는 할아버지의 얼굴을 떠올렸다. 산길을 오르던 그 미소, 손에 잡힌 따뜻한 온기, 그 모든 것이 여전히 선명했다. 그는 혼잣말로 말했다. 할아버지, 전 이제 조금 괜찮아요. 창문 밖으로 별이 떴다. 바람이 잠든 산자락에 고요가 내려앉았다. 그는 그 고요 속에서 눈을 감았다. 그리고 그날 밤 이상한 꿈을 꾸기 시작했다. 그날 밤 그는 깊은 잠에 빠졌다. 벽난로의 불은 천천히 사그라들고 창문 틈으로 들어온 바람이 커튼을 흔들었다. 불빛은 점점 약해졌고 그의 숨소리만 방 안을 채웠다. 그때였다. 어디선가 낮고 깊은 목소리가 들려왔다.
너는 아직 빚을 다 갚지 않았구나. 그는 꿈속에서도 놀라 눈을 돌렸다. 짙은 안개가 자욱했다. 그 안에서 한 남자가 걸어 나왔다. 허리가 굽은 노인, 하지만 눈빛은 또렷했다. 그의 손에는 낡은 동전 하나가 쥐어져 있었다. 할아버지, 그가 조심스럽게 부르자 노인은 천천히 고개를 끄덕였다. 이건 내 마음의 증거다. 노인이 손을 내밀었다. 그의 손바닥 위에는 빛이 바랜 은빛 동전 하나가 있었다. 이걸 잘 간직해라. 이 땅이 널 지켜줄 거야. 그 순간 산 안개가 흩어지고 바람이 불어 그의 얼굴을 스쳤다. 그리고 눈을 뜨자 어둠 속에 새벽빛이 스며들고 있었다. 그는 숨을 몰아쉬었다. 꿈이 너무 생생했다. 가슴이 쿵쾅거렸다. 그는 무의식적으로 주머니를 더듬었다. 그런데 거기엔 정말로 무언가가 있었다. 손끝에 닿은 것은 차갑고 둥근 낯익은 감촉이었다. 그는 천천히 꺼냈다. 작고 낡은 동전 하나. 가장자리가 닳아 문양이 희미했고 녹이 슬어 있었다. 그는 숨을 삼켰다. 설마. 그는 한참 동안 그 동전을 바라봤다. 할아버지의 꿈이 떠올랐다. 그 말, 이 땅이 널 지켜줄 거야. 그는 동전을 쥔 채 산 밖으로 나가지 않았다. 마치 그 안에 무언가의 의미가 숨어 있는 듯 했다. 며칠 뒤 그는 마을 아래로 내려갔다. 오랜만에 사람의 목소리가 들렸다. 마을 슈퍼 앞에서 아이들이 아이스크림을 사며 웃고 있었다. 그는 물 한 병을 사려고 주머니를 뒤적였다. 그때 손끝에서 낡은 동전이 걸렸다. 그는 잠시 망설였다. 이걸 써도 될까? 하지만 이내 고개를 저었다. 에이, 동전 하나 가지고 뭘. 그는 동전을 꺼냈다. 그때 슈퍼 주인이 말했다. 오늘 복권 추첨하는 날이야. 그냥 재미로 하나 해요. 그는 웃었다. 복권이라니 그런 건 해본 적도 없는데요. 운은 모르는 거잖아요. 주인은 웃으며 건넸다. 그는 잠시 동전을 바라봤다. 햇빛에 반짝이는 은빛. 마치 무언가 신호처럼 느껴졌다. 그는 조용히 말했다. 그럼 이걸로 하나 주세요. 그는 할아버지의 동전을 함께 내밀었다. 자신도 모르게 손이 떨렸다. 그건 마치 꿈속의 연장선 같았다. 동전이 복권함 속으로 떨어지는 순간 그의 심장이 한번 크게 뛰었다. 그날 저녁 그는 슈퍼에서 받은 종이 한 장을 책상 위에 올려놓았다. 그리고 아무렇지 않은 듯 오두막 불을 끄고 잠자리에 들었다. 밤이 깊었다. 산새의 울음소리도 바람의 숨소리도 잦아들었다. 불빛이 꺼진 방 안에서 그는 잠시 뒤척였다. 할아버지가 왜 그 동전을 주셨을까? 이게 정말 그냥 꿈이었을까? 그는 눈을 감았지만 심장이 계속 두근거렸다. 왠지 모르게 무언가 다가오는 예감이 들었다. 다음 날 저녁 뉴스가 시작됐다. 그는 습관처럼 라디오를 켰다. 작은 잡음 뒤로 앵커의 목소리가 들렸다. 이번 주 복권 1등 당첨 번호를 알려드립니다. 2, 9, 12, 28, 33, 41. 그는 라디오 옆에 종이를 집어들었다. 처음엔 장난인 줄 알았다. 그런데 한 자리, 두 자리, 세 자리. 모두 같았다. 손끝이 떨렸다. 숨이 막혔다. 그는 라디오를 껐다. 방 안은 조용했다. 그 조용함 속에서
그는 손에 든 복권을 바라봤다. 진짜야? 이게 진짜야? 그는 갑자기 웃음이 터졌다. 믿을 수 없었지만 눈물이 함께 흘러내렸다. 그는 밖으로 뛰쳐나갔다. 찬바람이 얼굴을 스쳤다. 하늘엔 별이 쏟아졌다. 그는 두 팔을 벌렸다. 할아버지 저 됐어요. 저 됐어요. 그의 외침이 산에 울려 퍼졌다. 새들이 놀라 날아올랐다. 그는 하늘을 올려다봤다. 별빛이 눈물 위에 반사됐다. 그는 손을 가슴 위에 얹었다. 심장이 크게 뛰고 있었다. 마치 누군가가 그의 등을 살짝 밀어주는 듯 했다. 그날 밤 그는 잠을 이루지 못했다. 불을 꺼도 눈을 감아도 그 종이 한 장이 머릿속에서 사라지지 않았다. 그는 생각했다. 정말 할아버지가 나를 도운 걸까? 아침이 되자 그는 복권을 조심히 접어 품에 넣었다. 햇살이 산자락을 비추며 퍼졌다. 그는 다시 산을 향해 걸었다. 묘비 앞에 앉아 그는 천천히 말했다. 할아버지, 전 아직 믿기지가 않아요. 바람이 불어왔다. 묘비 앞 풀잎이 흔들렸다. 그는 고개를 숙였다. 정말 당신이 주신 거라면 제가 잊지 않게 해주세요. 그는 그 말을 남기고 묘비에 손을 얹었다. 그 손끝이 따뜻했다. 마치 살아있는 체온처럼. 그는 천천히 일어나 산을 내려왔다. 바람이 그의 뒷모습을 감쌌다. 그리고 그 바람 속에서 그는 희미하게 할아버지의 목소리를 들은 듯 했다. 돈은 도구일 뿐이다. 마음이 썩으면 금도 녹는다. 그는 천천히 웃었다. 그럼 저는 마음부터 지키겠습니다. 며칠이 지나도 그는 실감이 나지 않았다. 복권 종이를 들여다볼 때마다 마음속 어딘가가 현실을 거부했다. 설마 진짜일까? 그는 몇 번이고 눈을 비볐다. 은행 창구에서 서류를 작성하는 순간에도 그의 손은 미세하게 떨렸다. 직원은 미소를 지으며 말했다. 축하드립니다. 이런 일은 평생 한 번 있을까 말까예요. 그는 고개를 끄덕였지만 마음 한구석이 묘했다. 이게 나한테 온 이유가 있을까요? 그날 밤 그는 다시 산으로 올랐다. 바람은 차가웠지만 그는 천천히 걸었다. 묘비 앞에 앉아 품속에 통장을 꺼냈다. 하얀 종이 위에 찍힌 숫자들이 눈부셨다. 그는 조용히 말했다. 이건 할아버지 거예요. 그 말이 끝나자 바람이 살짝 불어 풀잎이 흔들렸다. 그는 묘비 위에 통장을 내려놓았다. 그 손끝이 떨렸지만 마음은 고요했다. 며칠 뒤 마을 사람들은 그 소식을 알게 되었다. 산 아래 사는 청년이 복권에 당첨됐대. 그 묘 돌보던 사람이래. 마을은 술렁였다. 그는 여전히 같은 길을 걸었다. 아침이면 묘를 닫고 풀을 뽑았다. 사람들이 물었다. 도시로 나가서 큰 집 사고 차 사야지. 왜 여기 있어? 그는 웃으며 대답했다. 이곳이 제 집이에요. 세상 어디보다 마음이 편하거든요. 그는 복권 당첨금으로 묘지 주변의 낡은 묘비들을 새로 세웠다. 이름이 지워진 무덤에는 새 표석을 세우고 돌아가신 이들의 이름을 다시 새겼다. 여기에도 누군가의 아버지가, 누군가의 할아버지가 잠들어 있겠지. 그는 혼잣말처럼 중얼거렸다. 그리고 묘비에 손을 얹었다. 이제 잊히지 않게 해드릴게요. 그는 그 이후로도 산을 떠나지 않았다.
복권 당첨금은 그의 인생을 바꾸지 않았다. 오히려 그의 시선을 바꿨다. 그는 마을 아이들에게 학용품을 사주고 겨울이면 노인들에게 연탄을 나눴다. 아무도 그가 복권 당첨자라는 걸 믿기 어려워했다. 그렇게 돈이 많은데 왜 낡은 운동화를 신고 다녀요? 그는 웃으며 말했다. 비 오면 미끄럽지 않아서요. 어느 날 한 기자가 찾아왔다. 작은 마을, 낡은 오두막. 복권 당첨자가 아직도 산속에서 산다는 소문 때문이었다. 기자는 조심스레 물었다. 당첨 후에도 아무것도 바꾸지 않으셨다고요? 그는 찻잔을 내려놓으며 미소 지었다. 돈이 사람을 바꾸는 게 아니라 사람이 돈을 어떻게 쓰느냐가 자신을 드러내죠. 기자는 고개를 끄덕였다. 그럼 지금은 행복하신가요? 그는 잠시 묘비를 바라보다가 대답했다. 네. 이제 진짜로 행복해요. 이제야 할아버지의 말을 이해했거든요. 그는 복권 이후로 더 자주 꿈을 꾸었다. 할아버지가 산길 끝에 서 있는 꿈. 그는 손에 들고 있던 동전을 들어 보이며 웃었다. 이제 돌려줄게요. 그러면 할아버지는 웃으며 고개를 저었다. 그건 내 마음이야. 마음은 죽어도 남는 거란다. 그는 잠에서 깨면 항상 주머니 속 동전을 확인했다. 그 동전은 여전히 거기 있었다. 빛은 바랬지만 여전히 따뜻했다. 시간이 흘러 계절이 몇 번 바뀌었다. 그는 묘비 앞에 흙을 다듬으며 말했다. 할아버지, 이제는 조금 알 것 같아요. 행운은 돈이 아니라 잊지 않고 감사할 줄 아는 마음이에요. 그는 묘비를 닦았다. 손끝에 닿은 차가운 돌이 이상하게 따뜻했다. 그는 천천히 일어나 하늘을 바라봤다. 붉은 노을이 산자락을 덮고 있었다. 그는 조용히 속삭였다. 고마워요, 할아버지. 덕분에 전 잘 살고 있어요. 주머니 속에는 여전히 그 동전이 있었다. 가끔은 잊을 뻔했지만 어느 날 문득 손끝이 닿을 때마다 그의 마음은 다시 그날로 돌아갔다. 그는 그 동전을 꺼내 손바닥에 올려놓았다. 햇살이 닿자 녹슨 표면이 잠시 반짝였다. 그 빛은 작고 약했지만 그의 마음은 세상 그 어떤 불빛보다 따뜻했다. 그는 마지막으로 묘비를 향해 고개 숙였다. 이 땅이 정말 저를 지켜줬어요. 바람이 불었다. 풀잎이 흔들리고 그 바람 사이로 들려오는 한마디. 그래, 잘했다. 그는 눈을 감았다. 그리고 미소를 지었다. 이제 아무 미련도 없었다. 그의 삶은 더 이상 도망이 아니라 감사의 길이 되었다. 산 아래로 해가 천천히 내려앉았다. 그는 천천히 산길을 걸어 내려갔다. 새들이 날아오르고 저 멀리 마을의 불빛이 반짝였다. 그 불빛은 작았지만 그의 마음 속에선 세상에서 가장 큰 빛이었다. 그는 여전히 그 산에 산다. 그리고 매일 아침 봉분 위에 바람이 속삭인다. 수고했다, 내 손자야. 삶이 버거울 때마다 그는 그 동전을 꺼내본다. 작지만 빛나는 그것이 인생의 방향을 다시 알려준다. 그의 이야기처럼 우리 모두의 마음에도 작은 기적이 피어나길 바랍니다. 시청해 주셔서 감사합니다.